প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Khulumkha, ang Runa Debbarma, norok jotono no lamsogo chini tabuk suk jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Salnwini budget odhibeshono MLA Gopal Chandra Roy tei MLA Shailendra Nath ni cut motion no twiwi saklaimung rwkha hasteni montri okra Professor Doctor Manik Saha. Kokti sal horo GRP thana tei RPF ni thansa twi dulmung bai Bihar hasteni khoroksa drugs baniya khlainaino arrest khlaikha Agartala GRP thanani police. Bini yago naitugwi mankha kaisa packet bisingo 8 kg 110 gram siti kwran. Haino hai khungsa auto malkhung tei khungsa Maruti malkhung thutai laimao sago dukhu mankha khorok dok borok. Borokni bisingo khoroknwi bwrwi tei khorokbrwi chwla. Patimung Kashipur amchaio. Tabukni haste hapangni montri MLA rok borokni kok samano pogwi thangkha hwnwi swngmung tisakha MLA Narayan Sarkar. Tangsalni odhibeshono MLA Narayan Sarkarni a swngmungni kokno phirokmung rwkha hasteni montri okra Professor Doctor Manik Saha. Laithangnai cha sal horo rwngnogo habwi cash rang tei nangmani manwi khwnwi khogwi twlangkha kisaswk sikokrokni bodol. Patimung Media High School o patimungno twi chaitogwi naitugmungo ongkhorjak tabuk police. Phaisalo Tripura Bidhan Sabha 2025-26 rang bisini budget tubukha rang montri Pranojit Singha Roy. Abono rwgwino tangsalo koklam saka kebengni bodolni ojama Jitendra Chaudhary. Tabuk koktwma sukrubwi. Salnwini budget odhibeshono MLA Gopal Chandra Roy tei MLA Shailendra Nath ni cut motion no twiwi saklaimung rwkha hasteni montri okra Professor Doctor Manik Saha. Phasalni simi chengjakmani budget odhibeshon, a odhibeshon ni puila salo 2025-26 rang bisini budget tubumani rang montri Pranojit Sinha Roy. Aboni yagulono 2024-25 rang bisini bagwi 2491.83 crore rang allocate khlainani bagwi koimung. 2024-25 financial year ni budget no twiwi dal bidal naikolmung rwjaknani samani yagulo speaker ni a saklaimungni yagulo tei kebengmung de tong hwnwi abono twiwi saimanani naikha. Abono rwgwino MLA Gopal Chandra Roy tei MLA Shailendra Nath cut motion tubumani. Tangsalo Bidhan Sabha ni odhibeshono a khoroknwini cut motion no rwgwi kok sakha hasteni montri okra Professor Doctor Manik Saha. Abono karwibo 2024-25 rang bisini bagwi allocate khlainani sajakmanino twiwibo kok sawi khwnarwkha. মাননীয় বিধায়ক শ্রী শৈলেন্দ্র চন্দ্র নাথ মহাশয় যে কাট মোশন এখানে এনেছেন, যে disapproval of government policy in major work in urban water supply। 2024-25 ইংরেজি অর্থবর্ষে 4215 মূল হেডে, যে 101 সাব হেডে, 101 ডিটেইল হেডে পরিকল্পনা খাতে 68 কোটি 90 হাজার 63 হাজার সাপ্লিমেন্টারি গ্রান্টস হিসাবে রাখা হয়েছে, যার মধ্যে flood damage restoration এবং ল্যান্ড অ্যাকুইজিশনের খাতে অর্থ বরাদ্দ আছে। দপ্তরের প্রস্তাবিত এস্টিমেট অনুযায়ী আরবান এলাকা বাদ দিয়ে যে ক্ষতিগ্রস্ত 124টি পানীয় জলের উৎসের জন্য ফ্লাড ড্যামেজ রিস্টোরেশনের ক্ষেত্রে মোট 20.1586 করোড় টাকার প্রয়োজন এবং পানীয় জল ও স্বাস্থ্যবিধান দপ্তরের স্টোর ডিভিশনের অধিকৃত যে জমির মূল্য ল্যান্ড অ্যাকুইজিশন জাজ কর্তৃক নির্ধারিত জমির পূর্বতন মালিকদের প্রদান করার জন্য সাপ্লিমেন্টারি গ্রান্টসের বরাদ্দকৃত 2.5418 করোড়, অত্যন্ত এই টাকাটা প্রয়োজন। এই প্রয়োজনের নিরিখে 2024-25 অর্থবর্ষে যে সাপ্লিমেন্টারি গ্রান্টসের যে সংস্থান রাখা হয়েছে, তা প্রয়োজনের তুলনায় খুবই সামান্য। এই পরিপ্রেক্ষিতে মাননীয় সদস্যের আনা কাট মোশনে কারণ হিসাবে যে কথাটা উনি রেখেছেন, এই উপস্থাপনা বাস্তবের সঙ্গে অসঙ্গতিপূর্ণ এবং গ্রহণযোগ্য নয়। Hasteni montri okra Professor Doctor Manik Sahani kok narwkmani yagulo Speaker Biswabandhu Sen 2024-25 rang bisini additional expenditure allocation no twiwi swngmani yagulo abono twiwi mungsabo saliya. Aboni bagwi a koimungrok pass wngwi thangkha voice vote o. Rajakhor Agartala ni simi Amit ni kokthum, Chini Khorang. Kokti sal horo GRP thana tei RPF ni thansa twi dulmung bai Bihar hasteni khoroksa drugs baniya khlainaino arrest khlaikha Agartala GRP thanani police. Bini yago naitugwi mankha kaisa packet bisingo 8 kg 110 gram siti kwran. Hatio aboni hatidor 1,60,000 hai wngnai hwnwi sakha OC. Hasteo aswk kwrak naikolmung tongmani yagulo phano hasteo phekmungni baniya khlainairokni bangmari sal phairwrwk teibo kwbang khlai nukjakmani koktwma kasui phaio. Kokti sal horo GRP thana tei RPF ni thansa twi dulmung bai Bihar hasteni khoroksa drugs baniya khlainaino arrest khlaikha Agartala GRP thanani police. Mung Iman Uddin, tongthai Bihar hasteo. Bini yago naitugwi mankha kaisa packet bisingo 8 kg 110 gram siti kwran. Hatio aboni hatidor 1,60,000 hai wngnai hwnwi sakha OC patimung rail station o. হ্যাঁ, গতকালকে আমরা আগরতলা রেল স্টেশনে একজন ড্রাগ পেডলারকে গ্রেপ্তার করা হয়। যদিও এটা আমাদের আগরতলা জিআরপি এবং আগরতলা আরপিএফ মিলে এটা জয়েন্ট অপারেশন করা হয়েছে। তো ওনার কাছ থেকে একটি ব্যাগের মধ্যে, হাত ব্যাগের মধ্যে আট প্যাকেট গাঁজা, যা ওজন করলে দেখা গেল 8 কেজি 100 গ্রাম। তো উনি অ্যাকচুয়ালি রানী কমলাবতী যে এক্সপ্রেস আছে, ওটা করে ওই গাঁজাগুলি নিতে চেষ্টা করেছিল এবং জিজ্ঞাসায় বলে যে উনি এগুলি মানে ইউপিতে নিয়ে যাবে, যেখানে ওগুলার পার কিলো প্রায় 20,000 টাকা করে বিক্রি করতে পারবে, এরকম বললো। এবং এই সুবাদে যদি হয়, তাহলে দেখা গেছে প্রায় 1,60,000 টাকার মতো ওইখানে ডেস্টিনেশন মূল্য হয় আর কি। তো আমরা গতকালকে আমাদের আগরতলা জিআরপি থানাতে ওনার এগেনস্টে একটা মামলা নিয়েছি এনডিপিএস ধারায়। তো আজকে আমরা ওনাকে মহামান্য আদালতে প্রেরণ করছি এবং পুলিশের মানও চাচ্ছি এবং আমরা এটাও দেখছি যে মানে উনি এগুলি কোথা থেকে এনেছে এবং ওটার যে ডেস্টিনেশন, কাকে উনি দেবেন, এগুলি আমরা দেখছি এবং যারা এগুলোর সঙ্গে যুক্ত থাকবেন, আমরা অবশ্যই তাদের আইনের আওতায় আনবো। ওনার নাম এবং বাসস্থান? আচ্ছা, ওনার নাম জিজ্ঞেস করলে বলে ওনার নাম ইমামউদ্দিন, বয়স 58-র আশেপাশে এবং উনি চাপড়া জেলার অন্তর্গত বিহারে আর কি। আবার এখানে কোনখান থেকে উনি নিছে, এটা কিছু কইছেন? এগুলি তো উনি এখনো মানে জায়গার নামটা বলতে পারছেন না বা উনি ইন্টেনশনালি বলছেন না, এও হতে পারে। তো আমরা ইন্টারোগেশন চলছে, দেখি, এবং যারা এটার সঙ্গে যুক্ত থাকবে আমরা অবশ্যই তাদেরকে আইনের আওতায় আনবো। প্রতিনিয়তই দেখা যাচ্ছে রেল স্টেশন থেকে গাঁজা পাচার, মানে আপনারা তার রিকভারিও করছেন, মানে কেন এত গাঁজা পাচার হচ্ছে, কিছু কি আপনারা এতদিনে কিছু বুঝতে পারছেন? দেখুন, এটা আপনাদের মাধ্যমে আমরা অনেকবার বলেছি, যারাই মানে এটাকে করিডোর হিসেবে ব্যবহার করার চেষ্টা করবে, আমরা অবশ্যই তাদের আইনের আওতায় আনবো এবং আমরা এই লক্ষ্য নিয়ে আমরা আগরতলা জিআরপি, আরপিএফ এবং আমাদের বিএসএফ এবং আমাদের যে আরও সিস্টার এজেন্সি আছে, আমরা সব মিলিয়ে কাজ করছি। এবং কিছুদিন আগে আমাদের যে dog squad RPF এর, ওনারাও এসছেন। তো আমরা সবাই মিলে এই বিষয়টা দেখছি এবং যারাই এই স্টেশনকে মানে এরূপ মাদকদ্রব্য ব্যবহারের জন্য ব্যবহার করার চেষ্টা করবে, আমরা অবশ্যই তাদের আইনের আওতায় আনবো। এবং আপনারা এটাও দেখছেন যে আমরা রেল স্টেশন থেকে, মানে রেলের ভিতর থেকেও আমরা করছি এবং যারা রেল কর্মী আছে, কিছুদিন আগে দেওঘর এক্সপ্রেস দেখেছেন, আমরা ওইখান থেকে আমরা মানে যারা ড্রাগ পেডলারের সঙ্গে যুক্ত ছিল আমরা অ্যারেস্ট করেছি এবং গাঁজাও বরামদ করেছি এবং এটা সবসময় চলতে থাকবে। Aboni yagulo Iman Uddin ni mungwi NDPS tei kerongo FIR khlaijakha. Paithago tangsalo drugs baniya khlainaino dorbar nogo tisakha Agartala GRP thanani police. Patimungo tei sabo sabo kwrwngjak tong abono twiwi chaitugwi naitukmungbo ongkhorjak tabuk Agartala GRP thanani police. Rajapara Agulini simi Pranamni kokthum Chini Khorang. Haino hai khungsa auto malkhung tei khungsa Maruti malkhung thutai laimao sago dukhu mankha khorok dok borok. Borokni bisingo khoroknwi bwrwi tei khorok bwrwi chwla. Patimung Kashipur amchaio. Paithago fire service ni adongrok thangwi sago dukhu manairokno tubujakha Agartala GB sakamnogo. Salbrumno thakliya lahar patimungo kwlaiwi langma arimani eba sago dukhu manmani koktwma kasai phaimani. Koktisal horo haino hai khungsa auto malkhung tei khungsa Maruti malkhung thutai laimao sago dukhu mankha khorok dok borok. Borokni bisingo khoroknwi bwrwi tei khorok bwrwi chwla. Patimung Kashipur amchaio. Abo hai patimungno nukha hwnkhe no koktwma rohorjakha fire service ni adongrokno. Patimungni koktwma mankheno patimung thaio thangwi sogwikha police. Paithago sago dukhu manairokno tubujakha Agartala GB sakhamnogo. ছোট ভাই ফোন করছে যে আমার বড় ভাই গাড়ি অ্যাক্সিডেন্ট করছে। জোরে কন, একটু জোরে কন। আমার ছোট ভাই ফোন করছে আমারে, আমি তো কই আছো? আমি তো বাড়ি, তাকদা জিবিতে, বড় ভাই গাড়ি অ্যাক্সিডেন্ট করছে। তো আমি ভাই ভিতরে শুনে আনছি, কিসের লগে অ্যাক্সিডেন্ট হইছে, এটা জানছেন না নাকি? কি লাগছে জানছি না, গাড়ি অ্যাক্সিডেন্ট করছে। কি লাগে আপনার? আমার বড় ভাই। কোন কোন জায়গায় ব্যথা পাইছে? এই হাতটা ভাঙছে, এই কপাল ফাটছে, বুকে ব্যথা পাইছে। Camera, camera. এই বুকে ব্যথা পাইছে, কোমরে ব্যথা পাইছে, ও পাওয়ার গুলো ব্যথা পাইছে। কেমন অবস্থা আছে এখন? অবস্থা বেশি একটা ভালো না। কোন জায়গাতে অ্যাক্সিডেন্ট হয়েছে আপনি জানতে পারছেন নি? আমি না, পরে শুনছি কাশীপুর আছে। কি নাম ওনার? অসিত বরণ দাস। বয়স কত? 49। বাড়ি কোথায়? রানীর বাজার, আসামপাড়া। কই যাইতে লাগছিল তাই নিয়ে গাড়ি দিয়ে? ওই জিআরপিটি চাকরি করে, ওই সার্কিট হাউস থেকে বাইক যেতেছে। কখন হয়েছে ঘটনাটা আপনি শুনতে পারছেন না? আমি শুনছি তো 1 ঘন্টা হয়ে গেছে, কাছাকাছি। খবর পাইছি অটো এবং মারুতি সংঘর্ষ হয়েছে। হওয়ার পরে আমরা দুইজন মহিলা, চারজন পুরুষকে রেস্কিউ করে আনছি, আনিয়ে পরে আমরা জিবি হসপিটালে পৌঁছাই এখন এই মাত্র বার হয়ে আইছি। কি গাড়ির সাথে কি গাড়ি অ্যাক্সিডেন্ট হয়েছে? গাড়ি অটো এবং মারুতি। এটা কোন জায়গাতে হয়েছে? কাশীপুর। কয়জন আহত হয়েছে? আহত ছয়জনের মধ্যে মহিলা দুইজন। আর সিরিয়াস কন্ডিশন আছে নি কোনো? সিরিয়াস কন্ডিশন সবাই, সবাই। সব সিরিয়াস। আমরা কোন ফায়ার স্টেশনের? আমরা গুলবাজার ফায়ার স্টেশন। কি নাম স্যার আপনার? নাম আমার লেফটেন্যান্ট বিকেন্দ্র দেববর্মা। আর ঘটনা কোন জায়গাতে হয়েছে স্যার? ঘটনাটা কাশীপুর। এখন জিবি হাসপাতালে নিয়ে আইছেন না? হ্যাঁ, GB hospital. Paithak koktwma swijakmani joratwi sago dukhu manairokno tabuk Agartala GB sakamnogo saknai rwjagwi tongmani koktwma. Patimungno kitingwi kisisa jorani bagwi nukjakha aphla kaphla. Rajakhor Agulini simi Omitni kokthum Chini Khorang. Tabukni haste hapangni montri MLA rok borokni kok samano pogwi thangkha hwnwi swngmung tisaka MLA Narayan Sarkar. Tangsalni odhibesono MLA Narayan Sarkarni a swngmungni kokno phirokmung rwkha hasteni montri okra Professor Doctor Manik Saha. Laithangnai salmario kebengnai bodolni ojamarok waire waino sawi phailaio. Tabukni haphangni kok bai simi sawi tongo. Phiyaba samung khlaimani bumul nukjakya hwnwi. Abo hai kheno tangsalni odhibesono MLA Narayan Sarkar 2025-26 rang bisini budget o hasteo kwtal fire station swnamjaknani bagwi samung bwtang yago naharjakha de naharjakya hwnwi swngmung tisamani. Asolo Narayan Sarkarni kokno phirokmung rwnani thangwi hasteni montri okra Professor Doctor Manik Saha saka, 2025-26 rang bisini budget o hasteo fire station swnamjaknani bagwi samung bwtang yago naharjakya hwnwi. বিধায়ক শ্রী নয়ন সরকার মহোদয়ের প্রশ্ন নম্বর 1, 2025-26 ইংরেজি অর্থবছরে রাজ্যে নতুন করে কোনো fire service station স্থাপন করার পরিকল্পনা বর্তমান আছে? উত্তর, 2025-26 ইংরেজি অর্থবছরে রাজ্যে নতুন করে কোনো fire service station স্থাপন করার পরিকল্পনা আপাতত সরকারের নেই। প্রশ্ন 2, থাকলে কোথায় কোথায় তা স্থাপন করা হবে? উত্তর, উপরে এইমাত্র আমি যেটা বললাম, 1 নম্বর প্রশ্নের উত্তরের পরিপ্রেক্ষিতে এই প্রশ্ন প্রযোজ্য হয়। Asolo MLA Narayan Sarkarni swngmungni kok phiroknani thangwi hasteni montri okra Professor Doctor Manik Saha saka, abono twiwi bo sawi manya hwnwi kok rwjak tongkha hwnkhe abono twiwi cherwi nainai hwnwi. জানি না, ডিটেইলস আমার কাছে এখন তো আমি বলতে পারবো না, যদি থাকে আপনি আমার just listen, listen. থাকলে আমি দেখবো নিশ্চয়ই। আর মানে আমরা তো করছি না এরকম না, একটা একটা করে আমরা প্রায়োরিটি বেসিসে আমরা করছি, নিশ্চয়ই আপনারটাও হবে। তো ওয়েট, চিন্তা করার বিষয় না। আর যে গাইডলাইন্স আছে, গাইডলাইন্সের বাইরে তো আমরা যেতে পারবো না, সেই গাইডলাইন্স মেনেই আমাদের করতে হবে। Hasteni montri okrani a salni koklamno khwnamani yagulo dalbidal koksilsamungrokno twiwi srai srai wngmani nukjakha hwnwi uansuk laijak kebengnai bodolni ojamarok. Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Laithangnai cha sal horo rwngnogo habwi cash rang tei nangmani manwi khwnwi khogwi twlangkha kisa swk sikokrokni bodol. Patimung Nidia High School o patimungno twi chaitogwi naitugmungo ongkhorjak tabuk police. Hasteo naimwthang bodolrokni kwrak naikolmung tongmani yagulo phano hasteo sikokrokni bangmari kwbang khlai nukjagwi tongo. Laithangnai cha sal horo haino hai rwngnogo habwi cash rang tei nangmani manwi khwnwi khogwi twlangkha kisa swk sikokrokni bodol. Patimung Nodia High School o. Koktwmani bisingtwi sawi mankha, laithangnai cha salo kisisa almari tala swbaiwi cash rang tei kubun nangmani manwi khwnwi khogwi twlangkha kisa swk sikokrokni bodol. Patimungno twi rwng phwrwngnairokni khakamung, phekjaknai manwi khwnwi chanairokno khokkana hwnwi paithago koktwma rohorjakha Jatrapur thanani police rokno. Patimungni koktwma mankheno patimung thaio thangwi sogwikha Jatrapur thanani police rok. আমি স্কুলে assistant security chairman. হ্যাঁ? চেয়ারম্যান। কি মনে করতেছেন ঘটনাটা? ঘটনাটা, এটা তো সঠিক আমার জানা নাই। হয়তো বা নেশা সামগ্রী যারা আছে, জড়িত আছে, তাদেরকে আমরা বিশেষ করে কবে এই ঘটনা ঘটছে? আগামী দিন। এটা কেমনে জানলেন এই বিষয়টা এরকম কিছু? কেমনে, পোলাপান যখন বিকালবেলা খেলতে আইছে, তখন দেখে যে সামনের গেটের লক ভাঙা। তখন সঙ্গে সঙ্গে টিচার আইছে একজন, আমার এক স্টুডেন্ট পাঠাইয়া ইয়ে করছে। তখন আমি আইছি, আইয়া দেখতে আসি, ঠিক আমরা তখন ইয়ে করছি না, আমরা থানাতে ইয়ে করছি, থানা স্টাফ আইছে, আসার পরে থানার সঙ্গে আমরা স্কুল রুম। থানা থেকে লিখিত দেওয়া হয়েছে? না, লিখিত দেওয়া হয়েছে না, তবে এই আজকে দেওয়া। আজকে দিবেন? আজকে দিবেন, হ্যাঁ। আমরা পরিচালন কমিটির প্রেসিডেন্ট। চেয়ারম্যান, হ্যাঁ। কি নাম? সীতারানী মজুমদার। সীতারানী মজুমদার। তবে আমাদের সবগুলি ল্যাপটপ আছে কিনা, আমাদের বিশেষ করে অফিস রুম, অফিস রুমটার ভীষণ খারাপ অবস্থা, আমাদের হেডমাস্টার রুমের ভীষণ অবস্থা খারাপ। এখন আমরা যদি চেক করে নিই আমাদের গুরুত্বপূর্ণ কাগজপত্রগুলি ঠিকঠাকভাবে আছে কিনা, কোনো জিনিসপত্র মিসিং হয়েছে কিনা, দেখার পরে আমরা সঠিকভাবে এখন সমস্ত শিক্ষক আসেনি? এখন আমাদের বিদ্যালয়ের সমস্ত শিক্ষকরাই আছেন। তারাও এই ঘটনায় মর্মাহত। সবাই আমার একসাথে এইসব ঘটনাতে যে কোনো স্যার শিক্ষকই মর্মাহত হবেন আমাদের বিদ্যালয়ে। এখন থানায় জানাইছেন? আমরা থানার সঙ্গে সঙ্গেই জানানো হয়েছে। লিখিত জানাইছেন? লিখিত জানানো হয়েছে এবং ওরা এসেছেন এবং ওরা তদন্ত করে গেছেন এবং বলেছেন আমাদের মিসিং যা যা হয়েছে নথিপত্রগুলি তার একটা লিস্ট যাতে তাদের হাতে ধরিয়ে দিই আমরা। আপনার স্কুলে কোনো নাইট গার্ড আছে? আমাদের বিদ্যালয়ে কোনো নাইট গার্ড নেই। কেন নাই? এটা তো ডিপার্টমেন্টের কাছে জানানো হয়েছে বারবার করে। আমরা কিছুদিন আগে আমি দায়িত্ব নেওয়ার পরেও আমি দিয়েছি, রিকুইজিশন চেয়েছি নাইট গার্ড দেওয়ার জন্য। কিন্তু কোনো আমরা দপ্তর থেকে কোনো এই ধরনের কোনো কর্মী পাইনি। Patimungno kitingwi thanao khlaijakha FIR. Aboni yagulo patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk police. Patimungno kitingwi kisisa jorani bagwi nukjakha phla kaphla. Bureau Report, Chini Khorang. Phaisalo Tripura Bidhan Sabha 2025-26 rang bisini budget tubukha rang montri Pranojit Singha Roy. Abono rwgwino tangsalo koklam saka kebengnai bodolni ojama Jitendra Chaudhury. Aswk budget no twi koklam sanani thangwi kebengnai bodolni ojama Jitendra Chaudhury ha kotor tei haste haphangni kokno twiwi dalbidal koklam sawi khwnarokha. Dollar ni slai rangmari tola kwlwkmani no twiwi bo dalbidal koklam saka haphangni naikolmungno twiwi. Abono karwi teibo saka budget ni swkang kaisa financial report phunukjago survey report no twiwi. Phiyaba 2025-26 rang bisini budget ni bagwi hakotor budget tubunani swkang kaisa report phunukjakmani aro hakotorni 19% lukurok paiwi manya. Niti Ayog ni report o nukjakha 38% lukurokno rangchakni manwi khwnwi bank o tongwi lakai naharjak hwnwi. এই বাজেট ভাষণ শুরু করতে গিয়ে স্বাভাবিকভাবে, এটা সঙ্গতভাবে মাননীয় অর্থমন্ত্রী সারা দেশের কথা, আমাদের ইউনিয়ন বাজেটের কথা এবং গত 11 বছর ধরে দেশের অর্থনীতির কথা কিছু বলার চেষ্টা করেছেন। আমিও শুরুতে এগুলো দিয়েই একটু ভূমিকা আমি করতে চাই, কেননা তার প্রকৃত চিত্র যদি বলা না হয়, দেয়া না হয়, তাহলে কেন এই সংকট আছে, কেন এই যে সীমাবদ্ধতার মধ্যে আমাদের বাজেট যেরকমভাবে প্রস্তাব করা হয়েছে, এটা সেভাবে না হয়ে আরো বেশি যে জনমুখী, আরো বেশি ইনক্লুসিভ হওয়া উচিত, এ কথা বলা দরকার। স্যার, যে আমাদের দেশের সরকার দেশটাকে এগিয়ে নিয়ে যাওয়ার জন্য আন্তরিক চেষ্টা করছে, এতে কোনো আপত্তি নেই, এটা আমাদের সবারই। কিন্তু আমরা কি চিত্র দেখছি? যে যেমন এই দেশের যে real GDP growth, constant price বেসিসে, বেস ইয়ার যদি 2011-12 ধরা যায়, যেটা ছিল 6.4%, 2004-5 থেকে 2013-14, অর্থাৎ বর্তমান যে কেন্দ্রীয় সরকার আসার যে 10 বছর, এটা এখন দাঁড়িয়েছে হচ্ছে 5.1%, 14-15 থেকে 2024-25 ইংরাজি, গত 10 বছর। তো এখন যেরকম ভাবে বিকশিত ভারত করার চিন্তা ইত্যাদি বলা হচ্ছে, যদি pace of growth এটা বিগত 10 বছর নেমে যায়, স্বাভাবিকভাবেই অনেক বড় বড় প্রচার হতে পারে, রেটরিক হতে পারে, কিন্তু বাস্তবে তার প্রতিফলন যে হচ্ছে না, এটা আমরা বহু ক্ষেত্রে আমরা দেখছি। যেমন যে বিশেষ বিশেষ ক্ষেত্রগুলি যেখানে এই ডেভেলপমেন্ট সিনারিও, তার সেক্টরাল পারফরমেন্সগুলো অত্যন্ত নৈরাশ্যজনক। যেমন secondary sector, industry এবং এলাইড, এটা 7.6% থেকে নেমে 5.1%। বিজনেস সেক্টর বা পরিষেবা ক্ষেত্র, এটা 7.3% থেকে 5.4 সেক্টরে নেমে এসেছে, যার প্রভাব যে আজকে যে আন্তর্জাতিক ক্ষেত্রেতে আমাদের দেশের তার যে গ্রহণযোগ্যতা বা আমাদের শেয়ার, আমরা যতই নিজেদেরকে বলি আমরা বিশ্বগুরু হয়ে গেছি, ফাস্টেস্ট গ্রোয়িং অর্থনীতি, এটসেট্রা, এটা মোটেই না। শুধু একটা উদাহরণ আমি দিচ্ছি যে 2রা এপ্রিল 2014 বর্তমান সরকার ক্ষমতাসীন হওয়ার সময়তে, তার একটু আগে 1 ডলার তার টাকায়, ভারতীয় মুদ্রায় তার মূল্য হলো 59 টাকা 65 পয়সা। 13ই মার্চ 2025 তারিখে এখন এটা দাঁড়িয়েছে 87 টাকা 08 পয়সা। কোথায় ছিল 59 টাকা বা 60 টাকা, এটা এখন 87 টাকা। আমি কথাটা বললাম এই কারণে যে এতে আমাদের যদি টাকার দাম এত নেমে যায়, ডলারে কিনতে গিয়ে যদি আমাদের এত, আমাদের বৈদেশিক যে এই ফরেন, মানে এক্সচেকার থেকে আমার নেমে যায়, এক্সচেঞ্জ থেকে নেমে যায়, তাহলে যে দেশের অর্থনৈতিক স্থিতি কোথায় থাকবে? এবং গত 5 মাস সময়কালে এইভাবে আমাদের টাকার দাম কমে যাওয়ার কারণে আমাদের দেশ থেকে বৈদেশিক বিনিয়োগ 1,12,000 কোটি টাকা নেমে গেছে। আমাদের দেশ থেকে বিদেশি বিনিয়োগ অন্য দেশে চলে যাচ্ছে। Hakotor independence wngmani yagulo hakotorni GDP 60% no hukbar khlainairokni bagwi phaio. Aboni bagwi tabukni jorao hukbar khlainairok belai kheno nangkukmani. Abono karwi teibo dalbidal naikolmungno twiwi sajakha koklam. আজকে দেশে যে নীতিতে অর্থনীতি চলছে, সেই নীতিতে দেশ যেমন তার অর্থনীতি তেমন বিকশিত হচ্ছে না, স্লোগান যাই থাক, আর রাজ্যগুলোও তারা যদি সেখান থেকে বেরিয়ে আসার জন্য সেই পথ অনুসরণ করে, তাহলে তার রাস্তা, তার গতিমুখ তাই হবে। কাজে এই জায়গায় দাঁড়িয়ে আমি এখানে সব ডিপার্টমেন্টের কথা বলবো না, যে সমস্ত ডিপার্টমেন্ট খুবই ইম্পর্টেন্ট, মাননীয় অর্থমন্ত্রী বহু খেটে খুঁটে তার টিম সহ সেখানে কিছু ছিটেফোঁটা দেওয়ার চেষ্টা করেছেন। আমি এই সম্পর্কে বলতে চাই যে এতে আমাদের মতো রাজ্যে বা ভারতবর্ষের অন্য রাজ্যেরও সেখানে বিকাশের সেরকম যে এই বাস্তবিক কিছু আমরা আশা করতে পারি না। যেমন agri and agri allied, আমাদের দেশকে যেমন বলা হয় আগ্রারিয়ান, আমরা আগ্রারিয়ান। কেন বলি আমরা? কারণ যে স্বাধীনতার এত বছর বাদেও, স্বাধীনতার প্রাক্কালেও বা স্বাধীনতার এই একদম জন্মলগ্নে, তখনও আমাদের দেশের জিডিপির মোর দেন 50%, প্রায় 60% এটা আসতো from the agriculture. অর্থাৎ দেশের তখনকার অর্থনীতির যোগান এগ্রিকালচার থেকে বেশি ইন্ডাস্ট্রি ছিল না, সম্পদ থাকলেও। আর এই এগ্রিকালচার থেকে মোর দেন 80%-এর তাদের জীবন জীবিকা, তার উপরে ভিত্তি করেই আমাদের দেশের মানুষের দুবেলা মানে খাওয়া দাওয়া সবটা চলতো। আজকে স্বাধীনতার 7.5 দশক বাদে, হ্যাঁ, আমরা মহাকাশে লোক পাঠিয়েছি, অনেক বিকাশ হয়েছে, তো হবেই, কিন্তু dependence upon the primary sector, agrarian sector, in terms of our number of population, তখনও যা ছিল, আজকেও প্রায় সেই জায়গাতে। তখন একটু বেশি, মোর দেন 80%, এখন মোর দেন 70%। অর্থাৎ এই এগ্রিকালচার থেকে বেশিরভাগ মানুষের ভরণ পোষণ, খাওয়া দাওয়া, এভরিথিং সেখানে হয়। আমাদের রাজ্যেও তাই। O salo kebengnai bodolni ojama Phosal Bima Yojana no khobwi teibo dalbidal naikolmungno twiwi haphangni koklam sawi khwnarwkha. Aborokno kwrak khe naikolnani bagwi bo sakha kebengnai bodolni ojama Jitendra Chaudhary. Rajakhor Agartala simi Amitni kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Are you ready? আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 35তম। তাহলে চলে আসুন 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সাথে পরিচিত হন আর নিজের পছন্দ মতো কেনাকাটা করুন। 35তম শিল্প ও বাণিজ্য মেলা, 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে। আপনাদের সকলের আমন্ত্রণ রইল। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phiwano tinini koktwma bokhorokrok. Salnwini budget odhibeshono MLA Gopal Chandra Roy tei MLA Shailendra Nath ni cut motion no twiwi saklaimung rwkha hasteni montri okra Professor Doctor Manik Saha. Kokti sal horo GRP thana tei RPF ni thansa twi dulmung bai Bihar hasteni khoroksa drugs baniya khlainaino arrest khlaikha Agartala GRP thanani police. Bini yago naitugwi mankha kaisa packet bisingo 8 kg 110 gram siti kwran. Haino hai khungsa auto malkhung tei khungsa Maruti malkhung thutai laimao sago dukhu mankha khorok dok borok. Borokni bisingo khoroknwi bwrwi tei khorok bwrwi chwla. Patimung Kashipur amchaio. Tabukni haste hapangni montri MLA rok borokni kok samano pogwi thangkha hwnwi samung tisakha MLA Narayan Sarkar. Tangsalni odhibeshono MLA Narayan Sarkarni aswngmungni kokno phirokmung rwkha hasteni montri okra Professor Doctor Manik Saha. Laithangnai char sal horo rwngnogo habwi cash rang tei nangmani manwi khwnwi khogwi twlangkha kisaswk sikokrokni bodol. Patimung Media High School o patimungno twi chaitugwi naitugmungo ongkhorjak tabuk police. Phaisalo Tripura Bidhan Sabha 2025-26 rang bisini budget tubukha rang montri Pranojit Singha Roy. Abono rwgwino tangsalo koklam saka kebengma botongni ojama Jitendra Chaudhury. Tabuk koktwma sukrubwi. Tangsalo World TB Day no rwgwi Agartala GB sakham nokni patient rokno khum tei chamung yapharwi kha kaham yapharjakha. Manjakha Agartala GB sakham nokni saknainairok. Aswla hakotorni Pradhan Mantri TB Mukto Desh swnamnani tei hasteni Montri Okra Professor Doctor Manik Saha TB Mukto Panchayat swnamnani hwnwi tang bwtang yago naharmani no rwgwi sakham nokni saknainairok abo hai kheno samung khlaiwi thangwi tongo hwnwi TB bemar manjagwi phainairokno hasteni bebak sakham nogo magwnang check up khlai rwjagwi tongo hwnwi. Abono karwi saka TB bemar manjaknairokno chamung kaham charijaknani bagwi talo 1000 account o rang dajagwi tongo hwnwi. Aswla teibo dal bidal nangkukmani koklam sawi khna rwkha GB sakham nokni saknainairok. নমস্কার, সুপ্রভাত সবাইকে। হ্যাঁ, আমরাই পারবো যক্ষ্মা রোগকে নির্মূল করতে। আসুন, সংকল্প করি, বিনিয়োগ করি, বাস্তবায়ন করি। এটাই হলো 2025 সালের বিশ্ব যক্ষ্মা রোগ দিবসের মূল বক্তব্য, মূল থিম। তো সেটাকে সামনে রেখেই আমরা কাজ করছি। আজকে এই দিবস উপলক্ষে আমাদের জিবিপি হাসপাতালে যে সমস্ত যক্ষ্মা রোগীরা ভর্তি আছেন, আমরা ওদেরকে ফুল এবং সামান্য মিষ্টি দিয়ে অভ্যর্থনা জানিয়েছি, সংবর্ধনা জানিয়েছি। ওনাদেরকে আশ্বস্ত করেছি যে ওনাদের এই রোগ প্রতিহত করতে আমরা প্রতিনিয়ত ওনাদের সঙ্গে থাকব। মাননীয় প্রধানমন্ত্রী যেটা বলেছেন, ভারতকে টিবি মুক্ত দেশ, এবং মাননীয় মুখ্যমন্ত্রী ত্রিপুরা রাজ্যে যেটা করেছেন যে টিবি মুক্ত পঞ্চায়েত, সেই লক্ষ্য পূরণে আমাদের যারা চিকিৎসক এবং স্বাস্থ্যকর্মী আছে, তারা প্রত্যেকেই কাজে ঝাঁপিয়ে পড়েছেন। ত্রিপুরা রাজ্যে বেশ কয়েকটি পঞ্চায়েত এখন পর্যন্ত টিবি মুক্ত হয়ে গেছে, আর বাকি যেগুলি সেখানে পুরোদমে কাজ চলছে। যে সমস্ত রোগী টিবি রোগের প্রাথমিক লক্ষণ নিয়ে আসে বা কিছু কিছু লক্ষণকে শনাক্ত করা হয়েছে, যেগুলিতে কোনো মানুষ চিকিৎসকের পরামর্শ নিতে এলেই ওনাদেরকে বিনামূল্যে টিবি ডায়াগনোসিসের যে সমস্ত পরীক্ষা নিরীক্ষা করতে হয়, সেই সমস্ত পরীক্ষা নিরীক্ষা করা হয়। সেটা রাজ্যের সমস্ত হাসপাতালে, starting from sub centre, health and wellness centre, primary health centre, CHC, sub divisional hospital, district hospital এবং আমাদের যে tertiary care centre Agartala Government Medical College and GB Pant Hospital, সেখানে প্রত্যেক জায়গাতেই আমরা এই কর্মটা করছি। সরকার থেকে টিবি রোগ আপনারা জানেন, এটাকে ক্ষয় রোগও বলা হয়, যক্ষ্মা রোগ বা ক্ষয় রোগ। এখানে মানুষের যে শারীরিক, প্রত্যেক দিনই ওজন কমতে থাকে, শরীর ক্ষয় হতে থাকে। তো সেই সমস্ত কারণে এদের নিউট্রিশন অত্যন্ত জরুরি। ওনাদের এই নিউট্রিশন ঠিক ঠিক রাখার জন্য সরকারের পক্ষ থেকে প্রতি মাসে 1000 টাকা করে দেওয়া হয়। এছাড়াও একটা প্রকল্প আছে, যেটাকে বলা হয় নিক্ষয় মিত্র। এনারা অ্যাডপ্ট করেন 6 মাসের জন্য, প্রতি মাসে 500 টাকা করে, 6 মাসে 3500 টাকা দিয়ে এক একটা টিবি পেশেন্টকে অ্যাডপ্ট করেন। ব্যক্তিগতভাবে আমি নিজেও করেছি, আমাদের অনেক অফিসিয়ালরা করেছেন, আমাদের অনেক চিকিৎসকরা করেছেন, অনেককেই অ্যাডপ্ট করে নিয়েছেন। এছাড়া যারা টিবি চ্যাম্পিয়ন, অর্থাৎ যারা টিবি রোগের থেকে মুক্তি পেয়েছেন, ওনারাও মানুষকে বোঝানোর জন্য যে এটা সেরকম রোগ নয়। টিবির ইতিহাস অনেক পুরনো, এটা একটা প্রাচীন রোগগুলির মধ্যে একটা, কিন্তু এখনো আছে। তো সেই টিবি রোগকে নির্মূল করতে হলে যেটা বিশেষভাবে দরকার, সেটা হলো সময়মতো ডায়াগনোসিস এবং উপযুক্ত চিকিৎসা এবং রোগীর নিউট্রিশন, রোগীর যে পুষ্টি, সেটার দিকে লক্ষ্য রাখা এবং রোগটা যাতে কোনোভাবেই এমডিআর টিবি, অর্থাৎ multi drug resistant টিবিতে রূপান্তরিত না হয়, কমপ্লিকেশন যাতে না হয়, সেদিকে লক্ষ্য রেখে এজিএমসি এবং জিবিপি হাসপাতাল কাজ করছে স্বাস্থ্য দপ্তরের সঙ্গে হাতে হাত মিলিয়ে। এবং টিবি ডায়াগনোসিসের যে সমস্ত মডার্ন ফেসিলিটি, এগুলি সবগুলি আমাদের এজিএমসি জিবিপি হাসপাতালে আছে। যে কোনো মানুষই টিবি সাসপেক্ট হলে তার ফাইনাল ডায়াগনোসিসের জন্য যে একদম আধুনিকতম ডায়াগনোসিস পদ্ধতি, সেটাও আমাদের এখানে আছে। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Haino hai khoroksa hamjwkno Anganwadi chakri rimani no rwgwi khaphurjakya wngwi amchaini lukurok Anganwadi tala khakrebwi rwkha pharimung Sonamura Rangamati amchaio. Koktwmani bisingtwi sai mankha Anganwadi chakrini bagwi amchaini khoroktham hamjwk interview rwmani hwnwi ponchayatni bwkhaktwi Shilpi Begum mungwi khoroksa hamjwkni mung rwjakmani. Phiyaba aboni yagulo nugwi mankha Shilpi Das mungwi khoroksa hamjwkno chakri rwjakmani. A patimungno rwgwino tangsalo Anganwadi tala khakrebwi rwkha amchaini kisasuk lukurok. তালা কেন? এটা একজন মহিলা আগে চাকরি করতো, ওনার বয়স 60 বছর হওয়াতে এটা কোটা খালি আছিল, খালি হওয়াতে ইন্টারভিউ দিছিল, ইন্টারভিউ দিছিল তিন চারজনে। হ্যাঁ। দেওয়াতে একজনের নাম আইছে, এখন এর বয়স হলো 50 রানিং। এর নাম কি যে? এর নাম সিপ্তি দাস। আচ্ছা। 2 নম্বর ওয়ার্ডের। তো আজকে পাবলিক আসে, এখানে তালা মারছে, তালা দিছে। কারণ আরো দুজন মহিলা দিছে যে তার বয়স ঠিক আছিল। আর 50 বছর যেটা, এটা তো কোনো বয়স না এটা, কারণ একটা নির্দিষ্ট টাইম আছে, এই টাইমের মধ্যে ইন্টারভিউ দিতে হইব। হ্যাঁ। আমরা জানি সার্কুলার আসলে পঞ্চায়েতে বয়সটা তোমার 42। হ্যাঁ। এসসি 42, এসসি ক্ষেত্রে 42, আর আদার মাইনরিটি তারা হইলো 40। আচ্ছা। হ্যাঁ, তো এখন এটা তো পুরা 2 নম্বর হইছে। হ্যাঁ। এটা পদটা কি তাহলে? চাকরির পদটা কি? এটা না, অঙ্গনাদির হেল্পার। তালা তো এটা মাইনরিটি ওয়ার্ড, মানে মুসলিম হওয়ার উচিত, তো বউটাও স্বামী টামি নাই, হ্যাঁ। বহুত কষ্টে চলাফেরা করে। পঞ্চায়েতে সিদ্ধান্ত করছিল ইন্টারভিউ দেওয়ানোর পরে হ্যাঁ দিব। her nam dibo, di di arekjoner nam hoise, ero boyos besi. He to ei na, ei মাইনরিটি ওয়ার্ডে আসার কোনো কথাই না। আচ্ছা। তারপরে মনে করো আমরা মানুষের কাছে শুনছি যে টাকা খাইয়া বলে হেরে দিতাছে। আমরা নিজে চোখেও দেখছি না, কানেও শুনছি না। আচ্ছা। মানুষের কাছে আমরা শুনতাছি, টাকার বিনিময়ে হেরে অন দিতাছে। হেরে বলতে কারে দিছে টাকার বিনিময়ে? শিবপ্রী দাসরে। শিবপ্রী দাসরে। Bureau Report, Chini Khorang. Laithanai kisaswk sal swkang Kanchanpur RD block bisingo khopjak Soilengta thangmani lamao jaijor swnamjakmani, phiyaba 21st March salmario bai kwlaikha o jaijor. Koktwmani bisingtwi sawi mankha, laithangni kisaswk sal swkang Kanchanpur RD block bisingo khopjak Soilengta thangmani lamao jaijor swnamjakmani. Phiyaba jaijor swnamwi paiyasani swkangno jaijor bai kwlaimani mangpili nukjakha. Patimungno twiwi darbidal swngmung achaijak tabuk contractor engineer rokni phaising. Acha mama, bo nangni bo bridge khemo baikhlai thangmo himole bo buktwi jaga o? Bo khe Dosmani ADC village no. Aro bo khe Tuidu Sora. Bo Tuidu Sora village bo kaham khe wng thang sing khe bo lama bai sara Agartala pho thangmaio. Solingta dikhe Agartala pho kwrwngmaio bo lama kaham khe. Bo jang ta sa mon bo khe ajang lama suk bai tong. Acha, bo baikhlai thangmo baba sat dalai ri phole baikhlai thangmo le mani bo baikhlai klai ma manu le rono paran phugra plus no samo ba. Boro jaini simon jora khe bo sataring khe mosa abo laisa sap sap bai khe te mon karon bai. Hingke abo matang khe abo sung samo pho abo wa step step bai sung hote ha. Ong thang bo se bo le khe baio. Aini chong mote khe bo. Hingke bo omoni karon khe tma mo e asol khe jabo contractor brao kaham khe bono samung kheya. Hingke bono a nosto wano hingke kaham kheya. Tai bo brao no sao ang. Bo lama le sudur boro ya bas bo le Agartala thamai mo lama se. Sara Tripura o thamai jang chini Poschim Tripura, Dokhin Tripura. Bo baikhlai thangmo le pho baikhlai tham klai bo sataring riyok momo. Miya khi 21 tarik sari ono baikhlai thangmo hin khnao ang pho sa baikhlai mon phai nai phiya kho nai phiya pho. Acha, bo baikhlai thangmoni karon le kma? Na aro concrete chaya hande, na mosla pathor kasu hande, na bo cement kaya hande, na haching kaya hande, na sataring hamya hande, na mistri hamya hande, contractor hamya hande. Hingke aro mistri phono chaya. Hingke contractor bung sabe kaham khe kabo khe di sakhe je mistri ma khe nai. Abono contractor pho ta nojor nao, nojor ri khe amo be. Abo haching bai ma abo jotno khe haching no chichaye, concrete no chichaye abo khe, ongkhe abo ha matang khe ha miliya. Ongmoni karon o jaga sung samo laisa sa sa tangwi matang khe khete ang khe amo se thango bo baio. Hingke laisa omo hade na tre cement rok pho de chathai de na brekhe ta dalok mo rok. Sisa dalok mo chathai ya na cement ta kaham khe dalok khe hamo. Hingke to nini naimung malek ma bono buphai o chiktra ba ta khe ma na. Ma brekhe sa. Aini matang khe ta samo aini ma buji khe ta bono buphai khao phiye tre kaham khe sung sawe ta cement. Ta bo baya khoma pho se krima sa khema to tongna na. Amo bono phono buphai khawe chichaye kaham khe abo khe nai ba panda o ang ma sayo. Acha, hingke nini mung khe mama? Ai mung khe Jogendra Reang. O, nini para khe? Para khe ro no Rubber Bagan no, ai para boro no. Rubber Bagan bai msa chal bo. Ma khe nai nang para bro ngodi yo. Na boding bo jang bai masu lama kasot ma dek ma, ma dek ma, nani chong ma lek ma. Chung le bo samung no kaham khe tre bai apurno bar bon ta jong. Omo nong ya khe chung abo je maha chung jonogon twi chung andolon khe chesta ma khe nai. Kanchanpurni simi Sanjit Reang ni kokthum Chini Khorang. Rangsalok District Health and Family Welfare Department ni luajijakma bai Hangkor Beremni Tuberculosis 2025 sal palaijakha. Pandao manjakha Sipahijola District ni Jila Porishod President Supriya Das Dotto, Rinku Rathore, DM District Health Officer Debashish Das no khobwi tei kubun adongrok. Pandani puilao no pandao manjaknai narwairokno lamjak sogwi naharjakha. Aboni yagulo chati kwthar mwswngwi pandano chengsawi rwkha pandao manjaknai narwairok. Abo hai kheno asalni pandano rwgwi kok narwkha pandao manjaknai narwairok. এই টিবি মুক্ত যে অভিযান, যে ডাক আমাদের দেশের যশস্বী প্রধানমন্ত্রী দিয়েছেন এবং আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী ডক্টর মানিক সাহা মহোদয় যে আহ্বান রেখেছেন যে আমরাও এই ত্রিপুরাকে টিবি মুক্ত করতে চাই, তো সেটা তখনই সম্ভব যখন গ্রামীণ স্তরে, বিশেষ করে ভিসি লেভেলে, জিপি লেভেলে আমাদের জনপ্রতিনিধি এবং আমাদের হেলথ যারা কর্মীরা আছেন, সবাই যখন একাগ্রতার সঙ্গে, ঐক্যতার সঙ্গে, সততার সঙ্গে, নিষ্ঠার সঙ্গে এই অভিযানে মিলিত হয়ে এগিয়ে যাবেন, তখনই সেটা সম্ভব। আমার বিশ্বাস, আমাদের যশস্বী প্রধানমন্ত্রী যে ভিশনকে সামনে রেখে, লক্ষ্যকে সামনে রেখে কাজ করার দিশা নির্দেশিকা আমাদেরকে দিচ্ছেন, আমরা যারা এখানে জনপ্রতিনিধি ত্রিস্তরে আছি, আমাদের লক্ষ্য রাখতে হবে যে যতগুলি জনকল্যাণমুখী প্রকল্প এই দেশে, এই রাজ্যের মানুষের জন্য গ্রহণ করা হয়, সেগুলি কিন্তু ত্রিস্তর, জেলা পরিষদ, পঞ্চায়েত সমিতি এবং পঞ্চায়েতে গিয়ে সেগুলি একদম সরাসরি আমাদের বেনিফিশিয়ারিদের হাতে কিন্তু পৌঁছায়। সুতরাং আমাদের যে কত গুরুত্বপূর্ণ ভূমিকা, এটা আমাদের বুঝতে হবে। এবং সেটা টিবি মুক্ত হোক, সেটা বাল্য বিবাহ বন্ধ করা হোক, সেটা নেশা থেকে আমাদের ত্রিপুরাকে মুক্ত করা হোক, যে কোনো কার্যক্রম, সবগুলি কার্যক্রমের সার্থকতা তখনই আসবে যখন গ্রাসরুট লেভেলে, যখন গ্রামীণ অংশে, গ্রামীণ ক্ষেত্রে আপনাদের মধ্যে একত্রতার সঙ্গে, নিষ্ঠার সঙ্গে, সততার সঙ্গে আপনারা যখন সেই কাজটা করবেন। Rajakhor Agartala simi Amit ni kokthum Chini Khorang. Tangsalo 8 nong Bordowali mondolni luajimung bai 2025-26 rang bisini budget saklaijakmani no twiwi khaphurjagwi kaisa rally khlaijakha. Asolo juda juda thaini bororok phai rally o manjakmani nukjakha. বৃদ্ধি করার জন্য সরকারকে আমরা অনেক অনেক ধন্যবাদ জানাই। Asalni rally o BJP Yuba Morcha tei mondolni achukphangno khobwi kwbangkuk lukurokbo phai manjak phaikha. Abo hai kheno khaphurjakmani kokbo sawi khwnarwkha adongrok. জানেন যে আমাদের রাজ্যের প্রিয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা মহোদয়ের নেতৃত্বে রাজ্যে যে বিকাশমুখী সরকার চলছে, তার জ্বলন্ত উদাহরণ এবারকার যে বাজেট পেশ করা হয়েছে 2025 এবং 26 অর্থ বছরে, তৎকালীন সময়ের যে কমিউনিস্টের যে মুখ্যমন্ত্রী ছিল মানিক সরকার, 2017 এবং 18 বছরে যে বাজেট ছিল, সেই বাজেটের প্রায় দ্বিগুণ বাজেট এবারকার পেশ হয়েছে এবং এই বাজেট রাজ্যের ইতিহাসে একটা নজিরবিহীন বাজেট সৃষ্টি হয়েছে, যেখানে রাজ্যের প্রত্যেকটা স্তরের মানুষের জন্যে সেখানে আমাদের সরকার প্ল্যানিং করেছে। বিভিন্ন খাতে আপনারা দেখেছেন যে বরাদ্দ, বিভিন্ন খাতে বরাদ্দ সেটা বৃদ্ধি হয়েছে এবং আপনারা জানেন যে বিশেষ করে কর্মচারীদের, দীর্ঘদিন ধরে কমিউনিস্ট কর্মচারীদের যে ডিএ, সেটাকে দীর্ঘদিন ধরে বঞ্চিত রেখেছিল। আমাদের রাজ্য সরকার যখন 2018 সালে আমাদের যখন ভারতীয় জনতা পার্টির সরকার প্রতিষ্ঠিত হয়, তখন থেকে আজ পর্যন্ত কর্মচারীদের যে ন্যায্য পাওনা, সেটা আমাদের সরকার মিটিয়ে যাচ্ছে। আপনারা দেখেছেন বাজেটে 3 শতাংশ সে মহার্ঘ ভাতা ঘোষণা করা হয়েছে। আমাদের ত্রিপুরা রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহার নেতৃত্বে সার্বিকভাবে সমস্ত সেক্টরের মধ্যে যেভাবে বাজেটকে সামনে রেখে সমস্ত সেক্টরকে ডেভেলপমেন্ট করার জন্য এবং বিশেষ করে মানবিক সম্পদকে ডেভেলপমেন্ট করার জন্য আমাদের সরকার যে পদক্ষেপ নিয়েছে, আমাদের রাজ্যের প্রিয় মুখ্যমন্ত্রী এবং আমাদের রাজ্য সরকারকে ধন্যবাদ দেওয়ার জন্য আজকে আমাদের ত্রিপুরা রাজ্যের সাতটা মণ্ডলেই একই সময়ে এই ধন্যবাদ র‍্যালি অনুষ্ঠিত হচ্ছে। আজকে আমাদের 8 নং টাউন বরদোয়ালির মণ্ডলের সকলের প্রিয় মণ্ডল সভাপতি শ্যামল কুমার দেবের নেতৃত্বে আমাদের এই ধন্যবাদ র‍্যালি এবং সেই র‍্যালির সমাপ্ত হবে আমাদের যে সিটি সেন্টার, সেখানে বিভিন্ন বক্তারা বক্তব্য রাখবেন। সকলে জানি যে ত্রিপুরা রাজ্যে 2025-26 অর্থবছরের জনকল্যাণমুখী বাজেট পেশ করা হয়েছে। সেই বাজেটকে সামনে রেখে আমরা ত্রিপুরা রাজ্যের জনপ্রিয় মুখ্যমন্ত্রী আদরণীয় প্রফেসর ডাক্তার মানিক সাহাজির নেতৃত্বাধীন সকল মন্ত্রিসভার সদস্যগণ সমেত ত্রিপুরা সরকারকে অনেক অনেক ধন্যবাদ জানানোর জন্য আজকের এই র‍্যালি। এবং এই র‍্যালিতে আমাদের মাঝে উপস্থিত রয়েছেন ভারতীয় জনতা পার্টির সদর আরবান সভাপতি শ্রদ্ধেয় অসীম ভট্টাচার্য মহোদয় এবং ত্রিপুরা প্রদেশের আমাদের বরিষ্ঠ নেতৃত্ব জহর শাহ মহোদয় এবং রয়েছেন আমাদের 8 নং টাউন বরদলি মণ্ডলের প্রভারী সুব্রত চক্রবর্তী মহোদয়, রয়েছেন আমাদের ত্রিপুরা প্রদেশের মহিলা মোর্চার জেনারেল সেক্রেটারি আমাদের দিদি সুমাদি এবং আমাদের মণ্ডল নেতৃত্ব, আমাদের আদরণীয় বুথ সভাপতি সমেত আমাদের মাতৃশক্তি, যুব ভাইয়েরা প্রত্যেকে রয়েছেন। আমি আজকের এই র‍্যালিতে যোগদান করার জন্য প্রত্যেককে আমি অসংখ্য অসংখ্য ধন্যবাদ জ্ঞাপন করছি। আমাদের এই র‍্যালি এখান থেকে আমাদের মণ্ডল কার্যালয় থেকে শুরু হয়ে সোজা পোস্ট অফিস চৌমুহনী হয়ে এবং প্যারাডাইস চৌমুহনীতে গিয়ে শেষ হবে এবং সেখানে আমাদের বরিষ্ঠ নেতৃবৃন্দ, আমাদের ডিস্ট্রিক্ট প্রেসিডেন্ট, উনিও আলোচনা করবেন বাজেট সম্বন্ধে। এই আজকে এই ধন্যবাদ র‍্যালি আমরা সকলকে এবং আমাদের বিশেষ করে আমাদের যারা মিডিয়া বন্ধুরা রয়েছেন প্রত্যেককে আমি অনেক অনেক ধন্যবাদ জ্ঞাপন করছি, আমাদের ত্রিপুরাবাসীকেও ধন্যবাদ জ্ঞাপন করছি। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi choyawi nai tongdi Chini Khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইছে, আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। প্রথমবার হতে চলেছে আমাদের ত্রিপুরায় All India Police Football Championship 2025, organized by Tripura Police। Start হবে 24 ফেব্রুয়ারি থেকে 7 মার্চ পর্যন্ত। আপনারা সবাই আসবেন, ফুটবল খেলাটাকে উপভোগ করবেন, আমরাও থাকবো, ফুটবল খেলাটাকে এনজয় করবেন। সবাইকে ধন্যবাদ।